สีตะวันหื้อค่ำหื้อแจ้ง สาธยายธรรมวันนี้มาปะกั๋นเน่อ อี่ป้ออี่แม่ วันนี้วันอาเสาร์เนาะ พระอาจ๋ารย์มหาสมศักดิ์เอิ้นว่าเข้าแตนกำอี้ละ ก่ำลังหล่นไปปู๋จาเตียน ก่ำหล่นไปต๋ามเตียน อาจ๋ารย์เปิ้นโทรมาบอกหื้อเข้าแตน อ่ะ อี่ป้ออี่แม่ มาปะมาปบกั๋นเนาะ มาปะมาปบกั๋นในชั่วโมงนี้ของพระอาจ๋ารย์มหาสมศักดิ์ เตปะกับพระอาจ๋ารย์เสน่ห์กะหลง มาโอธรรมะ สาระต่างๆ หื้ออี่ป้ออี่แม่ได้ฟังกั๋นเนาะ วันนี้เวลา 1 ทุ่ม เฮามาปะกั๋น 1 ทุ่ม เฮามาปะมาปบกั๋น วันนี้เอาหยังมาอู้ อาจจะต่อตี้ตะวาหน่อย ป้ออี่แม่เนาะ อาจจะต่อตี้ตะวาตี้เฮาได้อู้สนทนากั๋นผ่านไปเนาะ วันนี้ 2-3 วันนี้ก็ฮ้อนเน่อ อี่ป้ออี่แม่เนาะ อากาศก็แปรปรวนไปเป๋นอย่างๆ ความเปลี่ยนไปของสภาพอากาศมันก็แปรปรวนต๋ามอารมณ์คนนะ บางคนก็อารมณ์ร้อน บางคนก็อารมณ์ดี ร้องเพลงวันค่ำ บางคนก็เป๋นเศร้า เป๋นโศก เป๋นง่ม เป๋นเหงานะ อันนี้ถ้าว่าเป๋นวันของละอ่อนนี่นะ วันอะหยังของเขา วาเลนทงวาเลนไทน์หยังหมดเน่อ กำโหหันเต๋มหน้าเฟซหน้าฟีดขึ้นเต๋มแฟด ขึ้นมาเต๋มแพร่เต๋มแพดกั๋น วันแห่งความรักนะ ฮักในสิ่งตี้บ่ควรตี้ฮัก สำหรับคนฮักป้อฮักแม่ หลงตั๋วลืมต๋าย หลงก๋ายลืมแก่ หลงผัวหลงเมีย ลืมป้อลืมแม่ ลืมสิ่งตี้แย่กับชีวิต มันจะได้ ตี้แย่กับชีวิต สิ่งต่างๆ ควรฮักควรสงวน เป๋นวันของตี้แม่ญิงป้อจายเนาะ มอบความฮักหื้อกั๋นด้วยความผิด บ่กึ๊ดว่าสิ่งนั้นจะมาเป๋นอุปสรรคในก๋านดำเนินชีวิตไปข้างหน้า บ่มีศีลธรรม มันจะได้ตี้ว่าบ่มี จะเป๋นอุปสรรค บางคน เฮาอู้กั๋นต๋ามภาษาพื้นบ้าน ไปเสียเนื้อเสียตั๋ว มอบอกมอบใจ๋หื้อกั๋น บ่มีก๋านป้องกั๋น สุดท้ายมาลำบากป้อลำบากแม่ เฮารังฮ่ำก่ำลังเฮียนอยู่ นี่เป๋นสิ่งตี้บ่สมควรอย่างยิ่ง เด็กก็ต้องควรศึกษา ผู้ใหญ่ก็ควรแนะนำให้ความรู้ บางคนทำในสิ่งตี้ผิดพลาดลงไปในชีวิต เมื่อผิดพลาดครั้งเดียวเอาคืนได้น่ะ นี่ ผิดพลาดครั้งเดียวจะเอาคืนได้เนี่ย เปิ้นว่าแม่ญิงน่ะมันเป๋นข้าวสารตกไหนก็เน่า ป้อจายนี่ข้าวเปียกตกไหนก็งอกหั้น แม่ญิงข้าวเปียก ป้อจายข้าวเปียก แม่ญิงข้าวสาร ตกไหนก็เน่าหั้น กำโบราณน่ะ คนเฒ่ามาเก่าอี้อะ เปิ้นสอนเปิ้นเตือนสติไว้เนาะ มันเป๋นวันของเขา ก็จ้างเขาเต๊อะเนาะ คนใดมีลูกมีหลานตี้ปกครองได้ดูแลได้ ก็บ่มีปัญหา แต่บางคนตี้สั่งสอนยังบ่ได้ก็เกิดความลำบากยากใจ๋ ก็เป๋นไปต๋ามสภาพ ในธรรมบทเรื่องนึ่งเกยได้ยินมา อี่ป้ออี่แม่ เกยได้ยินมาว่า ลูกตี้เกิดมา ตี้เป๋นลูกกตัญญูต่อเฮา นั่นแสดงว่าเป๋นคนตี้เกยเกื้อกูลกั๋นมาก่อน เป๋นสหธรรม เป๋นคนตี้ได้ส่งเสริมกั๋นมาก่อน ทั้งก๋านงานและหน้าตี้และก๋านบุญ เกิดมาจากตี้เป๋นเปื้อนเป๋นป้อง เป๋นป้อเป๋นแม่ ก็มาเกิดเป๋นลูกเป๋นเต้ากั๋นพ่อง เป๋นลูกตี้ดี ลูกตี้เกิดมาขำป้อขำแม่ ทำก๋านทารุณ เยียะหื้อครอบครัวฉิบหาย เยียะหื้อข้าวของวายวอด วันนี้คือเป๋นเจ้าหนี้ของเฮา เฮาได้ยืมหนี้ยืมสินเปิ้นมา เฮาบ่ได้ใซ้ เขาก็มากระทำหื้อเฮาเกิดความเดือดร้อน มันเป๋นดังนั้นไป ต๋ามในคัมภีร์ตี้องค์สัมมาสัมพุทธเจ้าบอกว่านะ เพราะว่าคนเฮาตี้เกิดมาปะกั๋น มนุษย์ มนุษย์เฮาเนี่ย เปิ้นว่ามีกรรมเป๋นเผ่าพันธุ์ มีกรรมเป๋นตี้ไป มีกรรมเป๋นตี้ฮับรอง กรรมใผกรรมมันน่ะ กรรมบ่เหมือนกั๋นสักคน นี่ บางคนก็กรรมดี กรรมชั่ว กรรมร้าย กรรมตี้เกิดขึ้นกับตั๋วคนตี้บ่เป๋นปกติ อันนั้นก็เรียกว่ากรรม ครบ 32 เกิดมาครบ 32 ตุ๊กข์อนาถา อันนั้นก็เรียกว่ากรรม เกิดมาร่ำรวย มีฐานะ กิ๋นกำขว้าง 10 กำ ก็อยู่ได้ อันนั้นก็เรียกว่ากรรม กรรมหยัง แต่ว่ากรรมดี กุศลกรรม กุศลกรรม อกุศลกรรม นะ มันต่างกั๋นไปนะ อี่ป้ออี่แม่เนาะ นี่จะมาต่อเนาะ ต่อเรื่องวันนั้น วันนั้นเฮาอู้เถิงอะหยังก็ กำเก่าเล่าเป๋นซอเนาะ เล่าเป๋นข่าว เล่าเป๋นซอ กำพังเพยมันเก่า มันเล่าตึกตี้ต๋อนตี้สองเนาะ วันนั้นนะ เล่าตึกต๋อนตี้สอง เดี๋ยวก่อนเด้อ ลืมก่อนเด้อ เฮาว่าหื้อฟังแหมรอบก่อนเนาะ ว่าหื้อฟังแล้วก็จะอธิบายไปเนาะ แต่ว่านั้นเฮาอู้เถิงบทตี้นึ่ง บทตี้สองไปแล้ว บทตี้นึ่งว่าอี้โล จับหนอนใส่ฮ้า ลากมาหื้อเสือ ปี้เขยน้องเมียไว้ใจ๋บ่ได้ จาดแมงบงบ่ต๋ายกั๋นใบไม้ ฮ้อมหนู หนูต๋ายฮ้อมใน ในยัน เปิ้นว่ากิ๋นส้มจะไปจ่มหาหวาน อดจักอดสารได้ซาก๋วยน้อย เอาผาจ๋นดอยบ่แตกก็หม่าง เนี่ยนะ แต่ว่าเฮาว่าบทนี้ไปแล้วเนาะ ในบทตี้สองว่าจาใดก็ จัดเจื้อขึ้นก้าง บ่ต๋าจ้วยแป๋ง ตกต๋าออกแยง ลู่แสงกั๋นคืน จัดเจื้อเลื่อนดิน หากิ๋นลุ่มเติน ปกยอดตั้งคืน มันก็ตึงบ่ยัน ยกใส่ก้างสลิดบ่หวั่น ฮ้อมใผฮู้มัน สอนกั๋นบ่ได้ ตึงบ่ถูกลายอู้ไปก็ก๋าน แต่ว่าเฮาเล่าตึงนี้เนาะ สองบท บทตี้สาม บ่าหินขว้างสัตว์ ตัดตี้แข่งขัน เสียทีมันสะต๊อนใส่หน้า บางทีเป๋นนาย บางรายเป๋นข้า 10 เฮือก้าบ่เต้าเข้านาดอ 10 เจือกมัดมันบ่มั่นเหมือนปอ กำปากกำคอมัดกั๋นบ่ได้ นาบ่หลายมากิ๋นฝายสองตาง อ้าว จะอธิบายบทตี้สามตี้ว่า บ่าหินขว้างสัตว์ ตัดตี้แข่งขัน เสียทีมันสะต๊อนใส่หน้า อันนี้หมายความว่าจาใด อี่ป้ออี่แม่ คนเก่า บ่าหินขว้างสัตว์ ตัดตี้แข่งขัน จั่งหุมขนังสะต๊อนใส่หน้า เนี่ย หมายเถิงคนเฮา บ่ฮู้ตี้เล่น บ่ฮู้ตี้สูง บ่ฮู้ตี้ต่ำ บ่ฮู้ฟ้าต่ำแผ่นดินสูง บ่ฮู้ตี้เอาตั๋ว บ่ฮู้ตี้ก๋ำหนดตั๋ว บ่ฮู้ตี้วางตั๋ว เปิ้นว่าต๋าอ่อนงัดไปงัดต๋าแข็ง เนี่ย เสียคมมีดแวงมันนั่นจั่งบ้าง เปิ้นว่าอั้นโล บ่าหินขว้างสัตว์ ตัดตี้แข่งขัน หมายเถิงว่าคนตี้เปิ้นมีพลัง เปิ้นฮากโตน เปิ้นมีฮากใหญ่เก๊าไม้ อี่ป้ออี่แม่ เฮาเปรียบเทียบว่านะ สมัยก่อนเฮาจะปลูกม่วง ปลูกเงาะ ปลูกลำไย ปลูกมะขาม ปลูกอะหยังก็จ้าง เฮาเนี่ยจาใด อี่ป้ออี่แม่ เฮาบ่งเอาแม่นก่อ เอาหน่วยมัน เฮากิ๋น กิ๋นแหละ โอ้ หน่วยนี่หวานโล แต่ว่าก็อู้ตึกหั้นเนาะ อู้ตึกตี้ว่า กิ๋นส้มถามหาหวาน กิ๋น มีใผได้นึ่งกับผัวหนานได้ถามคนหนุ่มไอ้นั่นนะ อันนี้เปรียบเสมือนว่า คนแต่ก่อนเปิ้นจะได้เก๊าไม้มาแต่ละที ปลูกไว้ เอาแก่นมัน โอ้ มะขามเก๊านี่ลำหวาน เอาเม็ดมันบ่งไว้ เพาะไว้ บ่มไว้ หื้อมันงอก กูจะไปปลูกไฮ่ปลูกสวน ปลูกขวางบ้านลันเฮียน ม่วงก็นี่ลำ ม่วงสามปี๋ ม่วงแก้ว ม่วงสามฮ้อย ม่วงคุ ม่วงมัน ม่วงหยังก็แล้วแต่ เปื้อจะได้อี่ป้ออี่แม่ 3-4 ปี๋ 6-7 ปี๋ มันจะออกหน่วย แต่มันคงทน มันยังเถิงคงทน มันมีฮากแก้วฮากโตน แม่นก่อ อี่ป้ออี่แม่ ลมปั๊ดก่ำเวิ้งนี่ น้ำท่วมก่ำหยดนี่ แต่ปัจจุบัน ปัจจุบันทันด่วน ม่วงเก๊าหมอกศอกหมอกแขน ลำไย เงาะ ทุเรียน หยังกระจ่าง เก๊าหมอกศอกหมอกแขน สามารถออกหน่วยได้ละ เพราะมันกอบกิ่ง มันมีก้าฮาก มันมีก้าฮากฝอย มันมีฮากโตน มันเป๋นฮากแก้ว มันก็ใหญ่ก่ะ มันก็หื้อผลผลิตโว้ย แต่ว่าอายุมันก็บ่ใค่ยืน ลมปั๊ดแฮงๆ มาก็โก๋นเหมือนกั๋น นี่เปรียบเสมือนว่าบ่าหิน พ่องสัตว์ตัดตี้แข่งขัน เสียตี้มันสะต๊อนใส่หน้า จะว่าอะหยังใผบางคนอี่ป้ออี่แม่ บ่ไหว้วาไหว้ต๋า งะถม งะถม หันคนเปิ้นต่ำต้อยกว่า งะถมใส่เปิ้น หันเปิ้นตุ๊กข์เลือดต๋นน้อย งะถม งะถมเข้าใส่ แล้วไปจับใส่ตี้เปิ้น มีฐาน มีฐาน มีก๋ำลัง มีคน มีสิ่งต่างๆ ตี้มีผนึกก๋ำลังเข้าไป จะไปต่อสู้เปิ้น คนมีอิทธิพล สู้บ่ได้ลูก ดีบ่ดีจะขี้ข้างเป๋นเผาอะ ดีบ่ดีจะหัวเป๋นฮูอะ ดีบ่ดีจะกิ้วต๋าเป๋นฮูละ ปิ้ว บุ้ม ไปยัดจะตี้เข้มแข็ง อ่ะ เนี่ย เปิ้นว่าน้ำบ่าหินแข่ง พ่องสัตว์ตัดตี้แข่งขัน เสียตี้มันสะต๊อนใส่หน้า มันจะเป๋นผล เปิ้นฮ้องเป๋นเอฟเฟกต์ สะต๊อนมาเถิงเฮา เยียะหื้อผลกระทบแต่เฮา เฮาจะไปขัดขวาง เปิ้นจะตัดหนตางมานี่เน่อ เปิ้นจะสร้างสะพานเน่อ เปิ้นจะสร้างอันน้ำ สร้างชลประทาน ผ่านไฮ่ ผ่านนา ผ่านสวน ผ่านหน้าบ้าน ตี้ของหลวง ตี้ราชพัสดุ เปิ้นกว้างเต้าอี้ เฮาแป๋งลุกล้ำเข้ามาลูก บ่ได้ บ่ได้ แม่อยู่มาสมัยก่อนแล้วเนี่ย เจ้นป้อมาแม่ ก็เจ้นป้อมาแม่น่ะก็ เปิ้นว่าเสียว่ามันยุคใหม่ เปิ้นสร้างเปิ้นแป๋ง เปิ้นมีก๋านเวนคืน เฮาจะไปแข่งขันต่อเปิ้น จะตื้อว่าเอาชนะอย่างเดียว เป๋นไปบ่ได้ เอาไปมา เปิ้นได้หยังสักอย่าง บ่ได้ก๋าเวนคืน บ่ได้ก๋าหยังสักอย่าง แข็งจับตี้แข็ง นี่เปิ้นว่านะ อ่อนจับตี้อ่อน เฮาต้องเป๋นไม้อ้อ ไม้อ้อมันลู่ตวยลมจ้ะ ลมไปตางเหนือมันก็ลู่ตางเหนือ ลมไปตางใต้มันก็ลู่ตางใต้ หื้อมันน่ะอ่อนก้อมไปตวยลม สิ่งหมู่นี้สามารถหื้อหันได้เป๋นสัจธรรมว่า คนเฮาสร้างผนึกก๋ำลังน่ะ สร้างในสร้างตี้บ่ดี ต่อต้านเปิ้น ตั๋วเปิ้นมีสัมมาอาชีพตี้ดี ตั๋วไปลักปั๊มไม้ปั๊มตอกในป่าสงวนในตี้เปิ้นมีใบมีก๋า เข้าไปทำลาย ขายในสิ่งตี้บ่ดี จะเอากฎหมายบ้านเมืองเข้าใส่ บ่กั๋ว บ่กั๋ว บ่กั๋วอย่างเดียว คอกมันจะมีไว้ขังหมา เอี่ย บางคนอู้สวกลูก เดี๋ยวปะตี้แต๊มาก็ยมอยู่พักนึ่งเหมือนกั๋นนะ มันเคี่ยนเข้า เคี่ยนเข้า ถามเข้า ถามเข้า มันสามารถจะสู้ได้ เนี่ย บ่าหินขวางสัตว์ตัดตี้แข่งขัน เสียตี้มันสะต๊อนใส่หน้า มันเจ็บ จะอยู่ไหนได้ ไห้จะอยู่ได้หรือ แล้วเฮาจะไปแข็งใส่เปิ้น เห็นบางอย่างคนเฮา ตี้ดีอ่อนก็อ่อน ตี้ดีแข็งก็แข็ง เอาเหตุผลยกมาใส่กั๋น นี่ บ่าหินขวางสัตว์ตัดตี้แข่งขัน เสียตี้มันสะต๊อนใส่หน้า บางทีเป๋นนาย นี่ บางรายเป๋นข้า เฮาว่าเฮารวย บางคนน่ะ เป๋นดีมีกิ๋น ตกต่ำ กิ๋นกำขว้าง 10 กำก็ได้ คนเฮามันเจ๋นแน่โล จะต๋าคนเฮา อี่ป้ออี่แม่ จะต๋าคนเฮามันเจ๋นแน่สักราย จากตี้คนรวยมหาศาลก๋ายเป๋นคนล้มละลาย เป๋นคนเต้ายั่ว โดนฟ้องล้มละลายกั๋นมาหลายบ้านหลายเมืองโล แทบจะบ่มีแผ่นดินอยู่ ทำใจ๋บ่ได้ ฮอดว่าอะหยัง มีหลักธรรม บ่ได้ศึกษาธรรมะ เอาแต่โลภ เอาแต่โกง หาแต่เงิน สุดท้ายมาล้มละลาย ทรัพย์สินถูกยึด ถูกริดรอนอำนาจ บ่สามารถจะดำรงชีวิตได้ละ นี่ ตกก๋ายเป๋นขี้ข้า บางคนฆ่าตั๋วต๋ายเหียก็มี บางคนอัตนิบาตกรรมเหียก็มี นี่ มันไปบ่แน่สักลาย อี่ป้อแม่คนเฮา จากเป๋นคนตุ๊กง่อมงอ ง่อมงอ ก็อย่างตี้ช่วงเดือนแล้ว เดือนก่อนหั้นก็ ตี้น่ะ อำเภอเนี่ย อันจอมตองก็ตี้ว่าอี่ลุงน่ะ อี่ต๋าน่ะ ตี้ว่าถูกหวยน่ะ 12 ล้าน อยู่คนเดียวก็ง่อมก็ง่อมโล ไปมา ข้าวก็บ่ได้กิ๋นพ่อง บ่ได้กิ๋นพ่อง ปี้น้องก็หื้อกระตึ้มใก้บ่ก๋าย เพียถูกหวยมาปุ๊บ คนนี้ก็ปี้ คนนี้ก็น้อง จะเอามาเลี้ยงมาดู ทำตั๋วใค่เป๋นเปื้อน ใค่เป๋นมิตร ใค่เป๋นญาติตันที เนี่ย คนเฮา บางทีเป๋นนาย บางรายเป๋นข้า มันจะเหมือนกั๋นสักคน อี่ป้อแม่ บ่แน่นอนสักคน อาจจะอยู่ดีๆ ก๋ายเป๋นคนตุ๊กไปก็ได้ จากคนตุ๊กขอตาน ขนขยะ เซาะขี้โคลนขาย เก็บของเก่าขายขึ้นบ้านหลังบ้าน ก๋ายเป๋นคนร่ำคนรวยก็ดี นี่ ไปปะใส่หอยเหี้ย ก๋ายไปปะใส่เงินใส่ทอง ไปปะใส่อะหยัง ตี้มันเป๋นมูลค่า อย่างตี้ออกข่าวตี้ว่า คนตุ๊กน่ะ ไปเก็บของในชายทะเล ปอนอกไปได้อำพันน่ะ หรือว่าอ้วกวาฬนี่น่ะ เปิ้นฮ้องว่า บ้านเฮาฮ้องอะหยัง อ้วกวาฬตี้มันเฮากิ๋นลงไปอย่างอ้วกอันอย่างอันนี้นะ เปิ้นฮ้องว่า อย่างงัวควายมันขย่อนออกมาน่ะ เออ มันซ่อม ออกมาซ่อมน่ะ เออ มันก๋ายเป๋นสิ่งตี้มีมูลค่า เปิ้นเอาไปแป๋งน้ำหอม ก้าน้ำหนักแค่บ่กี่ขีด ราคาเป๋น 13 14 ล้านน่ะ มันได้ตึงกิโลนึ่งก่อน อี่ป้ออี่แม่ลูก ขีดใน 12 ล้าน มันได้กิโลนึ่งก่อน ตี้อำพันทะเลก้าอะหยังก้าอ้วกวาฬนั่นนะ จากเป๋นคนเก็บขี้เหือกข้างชายหาด ก๋ายเป๋นมหาเศรษฐีเลย บิน นักธุรกิจ นัก เมืองน้ำหอม เมืองอันอเมริกา เปิ้นบินมาตรงมาเลย เออ มาซื้อเลย ขีดละ 12 ล้าน โต้ ต่อหื้อละ 12 คูณ 10 หั้นเหรอ โต้ รวยก่ะ เนี่ย คนเฮา บางทีเป๋นนาย บางรายเป๋นข้า 10 เฮือก้า บ่เต้านาแจ๋งเดียว คนแต่ก่อนเปิ้นว่าอี้โล 10 เฮือก้า บ่เต้านาข้าวดอ โอ้ ไปก้าไปขายติ๊กๆ อะ ขายไฮ่ขายนาไปเหีย ขายตี้ขายตางขายบ้าน ไปก้าไปขายจะไปหากิ๋นตังนา คนเฮามันน่ะเสียมันจั่งต๋ายเหล่าเก่า แม่นก่อ อี่ป้ออี่แม่ คนเฒ่าเปิ้นสอนนั่นโล โอ้ ไปติ๊กๆ นะอ้ายเฮ้ย เสียมันจั่งต๋ายเหล่าเก่า ออกจากเจียงใหม่ไป ออกจากลำปางไป ออกจากเจียงฮาย ออกจากละปูนไป ก่ำปอมีฐานะ เหียปอได้ก้าได้ขายไปตังนา ร่ำๆ รวยๆ มาละพ่อง ขายตังบ้านไปอยู่ปู๊น เฮากึ๊ดว่าเศรษฐกิจมันจะยั่งยืนก่อ อี่ป้ออี่แม่ ปัจจุบันแต่ก่อนเฮาก้าขายต๋ามบ้านต๋ามจอง ขายก็ได้ เดี๋ยวขายออนไลน์หั้นก่อ แต่ก่อนคนใดมีคาราโอเกะ ร้องเพลง มีซุ้มอาหารดังก่ะ แขกไปแอ่วได้คืนไหนได้เป๋นแสนๆ กำไร เดี๋ยวใผจะไปร้องเพลง มีโล ทีวี แต่ก่อน บ้านหลังใดก็มี ถัดมาหั้น เมื่อมีจานดาวเทียมขึ้นมา มีเป๋นสองอันสามอัน ในห้องก็มี ก๋างเติ๋นก็มี ก๋างตะเลินเติ๋นเต๋อก็มี เอาเข้าเข้า เดี๋ยวใผบ่ใค่ผ่อละ ทีวี ผ่อโทรศัพท์มันก็ผ่อได้ละ เนี่ย หันก่อ อี่ป้ออี่แม่ มันวิวัฒนาก๋ารไปเรื่อยๆ คนเฮา ขายหมดโล สมบัติ เอาไปอยู่โล หนีจากภาคเหนือไปอยู่ภาคก๋าง ละเนี่ย เปิ้นฮ้องว่า มีไว้หั้นบ้าน ตี้มีไว้หั้นจะไปเป๋นหยัง ขายไปขายไป สุดท้ายมาวิดย้อยตังนาก่ะ คนเฮามันจะแน่ลอ ไปอยู่ตังใต้ตังดา เอ้า ลูกเต้าก่ะ มีแต่ เอาเข้า ลูกก็ไปเกิดอุบัติเหตุตี้ไฟอะ ไปเป๋นไปต๋ายเนี่ย ตั๋วก็มีสรณะตี้เปิ้ง เฒ่าไปเฒ่าไป ก้าขายหยังก็บ่ได้ มีลูกมีเต้าละ มันน้ำกิ๋นเฮือกิ๋นโล ในแดนกรุงศรีวิไลย์อะ น้ำขวดก็ได้ซื้อละ นอนก็ได้ซื้อ ล่ำลาไปนอนเหี่ยหื้อปื้นสะพานหั้นก่อ มากึ๊ดหาจะคืนหวนปิ๊กมาบ้านมาจอง มีหยังสักอย่าง ตี้ก็มี บ้านก็มี บ้านเฮาอยู่บ้านเฮายังหากิ๋นได้แม่นก่อ อี่ป้ออี่แม่ ผักต๋ามฮั้วต๋ามฮาว ผักแหบผักปัง ผักหนังผักฮี้ เก็บเอาเต๋มตี้ก่ะ แลงมามีหยังกิ๋นก็เก็บเอาก่ะ ต๋ามฮั้วต๋ามฮาวอยู่งาหมู่มา แก๋งใส่ป๋าแห้งป๋าผงไป นี่ ตุ๊บพริกตุ๊บเกลือใส่ไป แล้วขาบโล แสดงว่ามีข้าวเต๊อะ เฮาไปอยู่เมืองศรีวิไลอะ ฮั้วยังบ่มีอะ เปิ้นบ้านเปิ้นก็ตี้โลยก็โลยละ ตั๋วจะไปอยู่ในปื้นสะพาน ตี้วาเดียวก็บ่ใจ้ของตั๋ว ตี้คืบเดียวก็บ่ใจ้ของตั๋ว จะไปปลูกไปปักไปลักไปกิ๋น บ่มีตางจะอยู่ได้ เนี่ย เปิ้นน่ะ 10 เฮือก้าบ่เต้าข้าวนาดอ มีไว้หั้นน่ะ ตี้หนป้อแม่ปันหื้อ บ่ใจ้ว่า เอาไปเต๊อะ ลูกตวยกั๋นสี่คน เอาไปเต๊อะ ขายหื้อเหีย ขายหื้ออี่ปี้เหีย เปิ้นนี่ นี่แค้น ผัวเปิ้นเลี้ยง เนี่ย ลูกเปิ้นก็มี อยู่เมืองใต้เมืองลาวปู้น เออ เมื่อนั้นผัวมันละหัวเหียลอ ลูกก็ไปติดคอกติดขังเหีย เอี้ย ป้อว่อขึ้นป้อว่อล่อง จะมาเปิ้งปี้เปิ้งน้อง ละตี้มีไหนอะ มึงขายเอากิ๋นไปแล้วแล้ว เอี้ย ขายไปแล้วกิ๋นไปแล้ว จะมาอยู่กับปี้กับน้อง เปิ้นก็มีลูกมีผัวเนาะ เปิ้นก็มีลูกมีหลานเนาะ จะไปยัดยู้อยู่จ๋ำกับเปิ้นหั้นกำใดล่ะ หอเฮียนเดินดาว อยู่ก็บ่มีความสุขล่ะ ตื่นเจ๊ามาเขาก็ตั้งดังล่ะ เออ เฮ้อ แม่เลี้ยง แม่เลี้ยงตกอับ ตี้ก็บ่มี หนก็บ่มี อยู่นี่ก๋านก็บ่เยียะ เอี้ย กิ๋นกับเปิ้น อยู่กับเปิ้นหำกำ เนี่ย อู้ยออู้หา 10 ปี๋มันก็ตึงบ่หมดละ มันจะต๋ายละกั๋นง่ายๆ ลอ นี่กำเก่าสอนจะดีนะ อี่ป้ออี่แม่ สอนเต๊อะ สอนลูกสอนหลานนะ เขาว่า โอ้ อี่หล้าอี่เอ้ยโหย สูเขาเนี่ย บ่ใจ้ว่าปี้น้องมีตี้บ้านตี้หน มีเจียงใหม่ ละปูน ลำปาง มี บ่ใจ้ว่าขายตั้งขายตั้ง หันแต่ได้ว่าไปตังหน้าติ๊กๆ คนเฮาเสีย มันจั่งต๋ายเหล่าเก่านะ ไปหื้อตึกเต๊อะ มันจะแน่สักหลายคนเฮา สมมา มีตี้อยู่ตี้กิ๋นมา ยังปิ๊กหวนขึ้นมาบ้าน แป๋งตูบแป๋งปาง เออ มาอยู่อาศัยได้ เก็บเงินมาเหียก่อนก็ได้ มีเงินหมอกล้านหมอกแสนอยู่กรุงเทพฯ กรุงธนน่ะ โอ้ อี่ป้ออี่แม่กึ๊ดเต๊อะ จะอยู่ได้เมินสักเต้าเหือ ถ้าบ่มีรายได้เข้ามานะ มีตาง แม่นก่อ อี่ป้ออี่แม่ อาตมาภาพ ยกเข้ามาอู้ ยกเข้ามาอู้เป๋น หื้อความเข้าใจ๋เป๋นอย่างๆ เนาะ กำเก่าเกื้อตวย เอามาอู้ตวย นี่ เอามาอู้มาจ๋า เปื้อหื้อได้เข้าใจ๋ นี่ 10 เฮือก้าบ่เต้าข้าวนาดอ มันเป๋นอย่างอั้นลอ อี่ป้ออี่แม่ นี่ 10 เจือกมัดบ่มั่นเหมือนปอ นี่ กำปากกำคอมัดกั๋นบ่ได้ 10 เจือกมัดนะบ่มั่นเหมือนปอ กำปากกำคอมัดกั๋นบ่ได้ ฮะ มันจะเป๋นลายก่อ อี่ป้ออี่แม่ นี่ มันจะเป๋นลายก่อ กำปากว่าแต๊ ใจ๋ในบ่ต๋าม เนี่ย พ่องอู้เอางามน้ำใสสวยหน้า นี่ กำปากว่าแต๊ ตังในหล่อแหล เจ้าสีดอกแก้ว อู้แต๊แก๋มเล่น เนี่ย หากจะมัดก็มัดโดยปอ กำปากกำคอมัดกั๋นบ่ได้ เนี่ย หากจะมัดก็มัดโดยหวาย อู้กั๋นบ่ดาย บ่ได้กิ๋นเหล้า เออ เปิ้นกำเก่าเปิ้นว่าอั้น อี่ป้ออี่แม่ นี่ คนเฮาเนี่ย กำปากกำคอเนี่ย ลิ้นคนเฮามันมีดูกโล แม่นก่อ ย้อนลิ้นมันมีดูก อี่ป้ออี่แม่ คนเฮาเสียสัจจะกับมันนักนะ เสียสัจจะ เสียกำอู้ เสียกำจ๋า เสียกำว่าเนี่ย กั๋นมานัก บางคนเนี่ย ฮับปากอาสาขาทีเปิ้นหมด ไปก็ตั๋วไปกา อันนี้เยียะบ่เยียะกา เอี้ย เฮาทำบ่ เอี้ย เฮาไปวัดนี่บ่ เฮาไปวัดนั่นบ่ เออ ถ้ามันเจ็บมันป่วยเปิ้นก็ไปได้ เปิ้นฮับปากแต๊กำได้เต๊อะเน่อ สุขภาพเปิ้นกำใค่ดี อู้บางบายไว้ก่อนกะ ถ้าได้ไปก็ใจ๋จื้นแล้วเนาะ เออ เอาเข้า เอาเข้า เปิ้นหารถไปแล้ว 10 คัน เดี๋ยว 10 คันว่า 10 คน คันไหนเหมากั๋นออก คน 100 200 เนี่ย อย่ามาหาพระอาจ๋ารย์เสน่ห์กาหลง ใค่หันหน้าเปิ้นนะ อี้นะ นัดกั๋นแล้วปุ๊บเนี่ย เมื่อคืนเปิ้นตึงดิบเหีย เฮียเปิ้นว่าวันจะดีไปหั้นน่ะ อ๋อ เปิ้นไปแต่ตั๋ว โอ้ ผัวบ่หื้อไปกา เมียบ่หื้อไปกา อี้นะ อะหยังนี่ ฮัลโหล เจริญพร ไหว้สาพระอาจ๋ารย์ เออ นี่หยัง อันนั้น หายอาจ๋ารย์หายเสีย เออ ก็จัดรายก๋านนี่เหรอ ฮะ จัดก่อนกะ เออ เออ จะไหนตุ๊กเขียวว่าไม่ออก วันนี้วันหยัง หายกั๋นเสียเอ๊ะ ว่าไปเลย หายยังได้เป๋นเดือนน่ะ แล้วย้ายไปสิงคโปร์มาอย่า อ๋อ เขาว่าอัน อาจ๋ารย์เสน่ห์ได้ออกเน่อ บ่หายเข้าวิดีโออี้ มันใจ๋ก้าก็ออกนี่ละ อู้แอบๆ นี่ละ แต่ว่า ว่าจะโทรไปหาเนี่ย โด แต่ว่าก็อู้ออกรายก๋านแสดง บ่ได้ฟังนะยาย อัน แต่ว่าได้ฟังอะ ไหนหม้อ ออกไหนหม้อ อ๋อ กำเดียวนี่ก็ออกรายก๋านนี่เองก่อนเด้อ อู้ก่ำลังไปตังหน้าอยู่ เจ้า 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 ขอโทษเน่อ เออ เออ ได้ยินอาจ๋ารย์ ได้ยินตุ๊กกี้ว่าบ่ได้ เออ เออ ว่าอาจ๋ารย์หายจักเตื้ออี้ มันว่าบ่ได้ว่าตุ๊กกี้ บ่ฮู้ตุ๊กกี้เข้ากะ สาธุ เจริญพร เนาะ ไหว้สาก็ไม่เห็นมันรู้สิอะ ข้อ 4 อะ ฮะ ข้อ 4 หลุดนะ อาจ๋ารย์บ่ได้ยินเลย อ๋อ แม่อาจ๋ารย์หลุดแล้วแม่ล่ะ เจ้า อ๋อ ก่ำลังได้ฟังแหละโยมแม่ล่ะ แล้วมากำเดียวน่ะ เดี๋ยวหลุดไปเหีย เออ ตังใดหมดเด้อ อันน่ะ โลใหญ่ อันเรือนเปิ้นโทรมาตวยซับอยู่ แม่ก็ฟัง แม่ก็ฟังเนี่ย แล้ว โอ้ ดับไปเหีย โซ่ๆ ไปเดี๋ยวเนี่ย อ๋อ ถ้าจะตังสถานีตังปู๊นนี่แม่ตังปลายทางเนาะ นั่นแหละ เออ บ่ได้ยินนะแม่เอ้ย อ๋อ โอ้ย โอ้ย ก่ำลังได้ฟังได้แม่ล่ะ ต๋ามบ่ได้ยินนะ เออ ก่ำลังหาที่ว่า มีสี่คน สี่คนก่อเด้อ ดับตึงเนี่ย เออ ก่ำลังหามีลูกสี่คน มีหนึ่งคน ดับตึงเนี่ย เออ ดับเนี่ย อย่างเงี้ย เออ บ่ได้ยินนะแม่เอ้ย อ๋อ บ่เป๋นหยังแม่เนาะ วันพูกก็ฟังทำไม วันพูกนี่ข่าว อ่านเรื่องกำกะดำ เจ้า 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 สาธุ สาธุ เดี๋ยวกำลังใจ๋ท่านอาจ๋ารย์เน่อ สาธุ เจ้า แม่เจ้า เออ มันถ้าจะเป๋นแต่ปลายตางอี้แม่ เฮาก็บ่ฮู้เนาะ อาตมาก็บ่ฮู้อันนี้นะ เพราะถ้าลำปางมันหลุด คลื่นสีขาวมันหลุดนี่มันมีปัญหาละ ถ้าว่าคลื่นน้อยๆ มันจะมีปัญหาน้อยแม่ ปู๊น ก็จะมีปัญหาแหมกำปู๊นนะ หน้าฝนปู๊นนะ เดี๋ยวฝนตกกา ไฟดับกา เนี่ย เออ ถ้าฟ้าฮ้องฟ้าค้างเปิ้นก็ สถานีเปิ้นก็เอาคัทเอาท์ลงไง มันได้ฟ้าจะฟ้า มันจะไหม้กาดตั้งเป๋น 3-4 แสน อ่ะ ก็ว่าเนาะ เออ ตุ๊ปี้เก๋เปิ้นอู้ยามใดวะ ตุ๊ปี้เก๋บ่เข้ากา วันนี้เข้าแตนอาจ๋ารย์มหาสมชาตินะ แต่ว่าก็เข้าอยู่แล้วเนาะ แต่ว่าอาตมาภาพก็อู้อยู่เนาะ แต่ว่าก็อู้มาเถิงบั้งตี้สองเนาะ วันนี้บั้งตี้สามเนาะ อาจจะงงกั๋นเนาะ มันหลายสถานีล้ำไป อาตมาภาพก็บ่ฮู้โดย เอากำศัพท์โดยว่าสถานีไหนจะขาดๆ หายๆ เนาะ แต่ลำปางนี่ชัดเจน คลื่นฝายหินชัดเจน คลื่นสีขาวชัดเจนเนาะ ว่าเถิงไหนฮู้ตะกี้แม่ ลืมไปเจ้า เออ 10 เจียมมัด มันเหมือนป๋อ กำปากกำคอมัดกั๋นบ่ได้ อันเนี้ยคนเฮาเนี่ย คนเฮาขาดก๋านตี้บ่เจื้อใจ๋กั๋น เพราะว่ากำปากกำจ๋า บางคนเนี่ยอู้บ่มีสัจจะวาตี อู้บ่มีสิ่งตี้จะเจื้อหยังได้ ขี้จุขี้โว อันพระพุทธเจ้าตั้งกฎตั้งเก๋ณฑ์เรื่องศีลข้อนี้มา มุสาวาทา เวรมณี สิกขาปะทัง สมาธิยามิ ก็ย้อนเรื่องเนี่ย อี่ป้ออี่แม่เนาะ เพราะว่าอย่างบางคน เนี่ยหื้อคนอื่น เนี่ยคนอื่นเสียก๋ำลังใจ๋ เสียความเจื้อถือ เออ เสียก๋ำลังใจ๋ เสียความเจื้อถือ เพราะว่ากำปาก เออ สัจจะวาจาเป๋นเรื่องตี้สำคัญตี้สุด สัจจะวาจาเป๋นเรื่องตี้สำคัญตี้สุด วันว่ายังมีนกน้อย นกแก้ว คนเฮาปิยวาจาเป๋นคนตี้อู้ม่วนโล มีนกแก้วอยู่ตั๋วนึ่ง คนจับได้ เออ มันจะว่าจับได้ อ่ะ ได้ตกหางลงมา ได้จากก๋านตกหางลงมา ลมปั๊ดลมตี๋มัน อ๋อ คนก็เอามาเลี้ยงทะนุถนอม เอามาเลี้ยง เลี้ยงนกตั๋วนี้นะ มันก็อยู่ตวยคนก็ม่วนตวยคนเหีย มันก็ลืมป้อลืมแม่ก่ะเนาะ ลมปั๊ดมันตกหาง คนก็อุปถากมัน คนก็อุปการะมัน แล้วเจ้าของเนี่ยเป๋นคนเฒ่าแม่ญิง คนเฒ่าแม่ญิง ถ้าจะเฒ่าอย่างยายแก้วเนี่ยก้านี่ เออ แล้วเปิ้นมีร้านขายของเหรอ เปิ้นมีร้านขายของ คนเฒ่านี่ก็ลางเตื้อมันก็ได้หลับผ่อง หลับผ่องก็หลับเหงาหลับไป เออ ก็ละหื้อนกเนี่ยจับกอนอยู่หน้าร้าน หน้าร้านขายของ นกตั๋วนี้ก็เกาะอยู่หั้น คนเฒ่านี่ก็สอนไว้ ยายแก้วก็สอนไว้ อันน้องแก้ว เอ้ยนะ มันกี่นกแก้วลูก นกแก้วนะ ถ้าคนใดมาคือว่า สวัสดีเจ้า เอ้ยนะ ถ้าเปิ้นซื้อของแล้ว คือขอบคุณเจ้า เอ้ยนะ นกนี่ก็จ๋ำไว้ก่ะ นี่ นกนี่ก็จ๋ำไว้ แล้วก็คนเนี่ย สอนครั้งแรก อ๋อ คนใดก็มาซื้อของ แต่ก่อนก็ขายได้พ่อง ได้พ่อง เอาเข้า คนก็มาซื้อของมันเข้า มันเข้า เขามาหันนกนี่มันอู้ม่วน มันมีปิยวาจ๋าลูก เขาก็เลยไปถามว่า โอ้ ยายแก้ว ไปสอนจะใด แต่ว่านกตั๋วนี้เนี่ยมันจ่างอู้จ่างเป๋น เออ แต่ก่อนขายของได้ขายพ่อง ได้ขายพ่อง เดี๋ยวนี้มีก่าคนมาซื้อของก็ลวดฟ้อนนก ซื้อของก็ลวดอู้นก มันอู้เป๋นลูก สวัสดีเจ้า โอกาสหน้ามาใหม่นะเจ้า อี้เหรอ ก็เลยคนก็เลยถามเขา ถามเขา ใค่ได้มาเลี้ยงพ่อง แล้วยายสอนมันจะใดอะยายนะ อ๋อ ทีแรกก็บ่ยากอะเจ้า อี้เหรอ ถ้าใค่หื้อมันสวัสดีเจ้า เฮากระตุกแข้งข้างซ้าย เฮาเอาเจือกมัดไว้ครั้งแรกก่อน อี้เหรอ เฮากระตุกเจือกข้างซ้าย มันก็จะกระงอกหัว สวัสดีเจ้า อี้เหรอ เปื้อเปิ้นซื้อของแล้ว เฮากระตุกแข้งข้างขวา มันจะว่า ขอบคุณเจ้า โอกาสหน้ามาใหม่เน่อเจ้า อี้นะ อ๋อ เป๋นอะวิธีสอนจะอี้ ฉลาดแต๊น่ะ เอ๊ะ ถ้าเจือกข้างซ้าย มันว่าจะใดก็ สวัสดีเจ้า ถ้าเจือกข้างขวาเหรอ ขอบคุณเจ้า โอกาสหน้ามาใหม่เน่อเจ้า อี้เหรอ เนี่ยนะ ก็ใค่อู้เล่นว่ะ ก็ถ้าเฮาตื้นสองข้างเหรอ อี้เหรอ ถ้าเฮาตื้นสองข้างแล้ว ยายแก้วบ่ตันได้ตอบกำ นกแก้วบอกเหีย กูกระตากหงายกับอีง้าว อี้เหรอ เออ เนี่ย เปิ้นว่าปิยวาจ๋า อยู่ตวยอันใดก็เป๋นอันนั้น อีป้ออีแม่ นกมันก็จ่างว่าหื้อนะ เออ เจือกข้างซ้าย สวัสดีเจ้า เจือกข้างขวา ขอบคุณเจ้า โอกาสหน้ามาใหม่เน่อเจ้า พ่องก็ใค่อู้เล่น ถ้าเจือกสองข้างแล้วจะว่าจะใดน่ะ กูกระตากหงายกับอีง้าว นกแก้วนั้น เนี่ย คนเฮา อีป้ออีแม่ ปิยวาจ๋าคนเฮา กำปากกำคอคนเฮาเนี่ย สัจจะแต่ละคนนี่บ่เหมือนกั๋น บางคนก็อู้เนี่ย โอ้ ไปลมไปเลี้ยว ปะหนำตี้อู้ล้ำตั๋ว บ่ได้ใค่หัวล้ำบ้าน อู้ใหญ่วางโตโล กอดอกหื้อละอู้ใผนี่ สุมาเต๊อะ ถมน้ำลายทุยทุยทุย อย่ากอดอก ดูถูกดูหมิ่นดูแคลน เปิ้นหันเปิ้นคนตุ๊กข์ เปิ้นอาจจะบ่ตุ๊กข์ก็ได้ บางคนเปิ้นมีฐานะ เปิ้นจะขี่รถเก่ารถแก่ แต่เงินในกระเป๋าเปิ้นมีเป๋นล้านๆ ตั๋วเนี่ยใส่เสื้อเลี่ยมเป๋นกีบไป เออ เตะจุ้ยเห็นโลด แต่ละมือจกถงเตียว เออ หันใส่ใผ ยืดคอย่อเหนียง เจาะคอใส่เปิ้น ใค่อู้ มือจกถงเตียว แหงนหน้าขึ้นฟ้าขึ้นเมฆปู้น แม่นก่อ อีป้ออีแม่ บางคนน่ะ บางคนเปิ้นมี เปิ้นจะอวดโล ตั๋วนี่มันจะมีฮะ เนี่ย ไปเจ้าไปซื้อไปยืมเปิ้นมา เออ เตะจุ้ยเห็นโลด เตียวไปเตียวมาต๋ามผ่อตี๋น อีป้ออีแม่ ใส่เตียวเป๋นกีบ ใส่เสื้อเป๋นกีบโลด เออ เตะตั๋วเป๋นป้อเลี้ยง ซื้อสร้อยป๋อมมาใส่หื้อเส้น 300 เต้าน้ำหนัก 5 บาท มือจกถงเตียว เดี๋ยวก็กอดอก เอ้ยอะ กอดอก เอามือสานกั๋น กอดอกอะนะ มือสานอันเข้าเก๊าแฮ่ อ๋อ ย่างไป ย่างไป ต๋ามผ่อตี๋นจ้ะ ไปคล้องใส่ฮากไม้ขาม ไม้ขามฮาก ถ้ามันแก่มาฮากมันฟูเนาะ เออ มันฟูขึ้นดินมาก็ตะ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  อายเฒ่า เอามือจกถงเตียวสองข้างโลด เปิ้นเตะจุ้ย เสียเอามือออกตันก่ออีแม่ เอามือออกถงเตียวมันตัน ตี๋นไปต้องสะดุดใส่ฮากมะขาม ตกลงปู้นก่ะ เต้า หน้าแซบ ถ้าว่าเฮาเอามืออันออกมาตันยังแค้นกว่า เฮาอู้บ่ได้เนี่ย เฮายังตะ เออ ยังติคุบได้อยู่ เฮายังตะได้อยู่ มันก็มันซอกกับแขนอะเถอะอีน่ะ อันนี้หยังขำถงเตียวจักออกมันตันสองข้าง เอาเขี้ยว เอาเขี้ยวไปสับฮากไม้ขาม ตัดต่อหายไปสามสี่ เออ ไห้ก็เป๋นต๋าตี้ไห้เนาะ หุยมันเป๋นต๋าตี้หุย เขาอะหุยเขาว่า อ้า ป้อเลี้ยงเลี้ยง อีหล่อ จะได้เรื่องเหลือ ยิ้มหัวเราะอีหล่อ ต่อ เขี้ยวมีไหนเหียสามเล่มนั่น ป้อเลี้ยง ป้อเลี้ยงนี่ เออ ป้อเลี้ยงเขี้ยวหาย เนี่ยจะได้เองนะ เออ เอามือโจ้ถงเตียว นี่เหรอ ของสะดุด เอาออกตัก เต๊จ้วยเป๋นป้อเลี้ยง คนเฮามาดดีกว่าเฝ้าโล มันเจ้ เออ มันเจ้ อันนี้ได้อีก ใผมันจะฮู้ได้ว่าใผจะละมั่ง ใผจะมี ใผจะร่ำ ใผจะรวย น่ะ จะไปเอากำปากกำคอคนเฮาไปขว้าง บ่มีสัจจะ สัจจะบ่มีในหมู่โจ๋ร สัจจะบ่มีในหมู่ ก๋านก๊าขายซ้ำฮ้าย อี่ป้ออี่แม่เป๋นป้อก๊าแม่ขาย ถ้าบ่มีสัจจะต่อกั๋นนะ ซื้อมาเต้าอี้ กิ๋นเต้าอี้ก็ได้ทุน เฮาก็กิ๋นแหมหน้อย ซื้อมา 10 บาท ขาย 12 ขาย 11 ก็กำไรหน้อย ถ้า 11 ได้ก็กำไรหมิ่น แหมเหมาะกับน้ำมันโล อย่า นี่เล่นซื้อมา 10 บาท ไปขายหื้อเปิ้น 25 30 เปิ้นลดก็บ่ได้ บ่ได้ ต้นทุนมันแปงอย่า บ่ได้ บ่ได้ วันหน้าใผก่ำคบละ วันหน้าใผก่ำเอาละ ซื้ออะหยังมาใผก่ำใค่อันนี้ตวยละ นี่ ใผก่ำใค่คบค้าสมาคมตวยอะ เนี่ย มุสาวาทาเนี่ย ก๋านโกหกนำพาซึ่งความฉิบหาย ก๋านขี้จุ ก๋านโกหกเนี่ย มันตึมดี นี่ แม่นก่อ อันนี้ผ่านไปแล้วนะ นี่ บ่าหินขว้างสัตว์ ตะตี้แข่งขัน เสียตี้มันสะต๊อนใส่หน้า บางทีเป๋นนาย บางรายเป๋นข้า 10 เฮือก้าบ่เต้าเข้านาดอ 10 เจียงมัดบ่มั่นเหมือนป๋อ กำปากกำคอมัดกั๋นบ่ได้ นาบ่หลายกิ๋นฝายสองต้าง อ้าว ถัดต่อไป คบคนผ่อนา ซื้อผ้าผ่อสี อยู่บ่ดีหาเหล็กจี้ควันกล ข้ามน้ำโปดขวาตั๋วยังบ่ป๊น บ่ดีล่ำล้นห่มก้นยนต์เฮา นกย่างขอกบินออกหันข่าว น้ำบ่ขูดบ่เน่า ไฟบ่ซ้อนมันเหลี่ยม คมมีดคมเสียม ก้อยเหลี่ยมฮากใหม่ โอ้ อันนี้จะยาวหน่อยเน่อ อี่แม่เฮ้ย ถ้าอธิบายถ้าหมด ถ้าหมดตันก็ปุ้นน่ะ ชั่วโมงหน้าปุ้นน่ะ วันศุกร์ปุ้นน่ะเน่อ คบคนหื้อผ่อหน้า ซื้อผ้าหื้อผ่อสี เนี่ย อี่ป้ออี่แม่คนเฮา ปัจจุบันจะไม่น่ากลัวเนาะ คนปัจจุบันนี่ย่างเข้ามาเนี่ย 10 คนจะไว้ใจ๋ได้กี่คน บางคนก็กึ๊ดจะเอาสมบัติ บางคนก็กึ๊ดปอกลอก บางคนกึ๊ดจะทำร้าย นี่ ก๋านจะคบเปื้อนคบฝูง บางคนก็เกิดเป๋นคนตี้เยียะหื้อเจื้อใจ๋บ่ได้เหียตึงหลวง อันนี้น่ากลัว คบคนหื้อผ่อหน้า ซื้อผ้าหื้อผ่อสี นี่ เฮาจะอธิบายสองข้อนี่ ถ้าจะใก้หมดเวลาเนาะ ซื้อผ้าหื้อผ่อสี มันยังกระเปิ้งหมด เอี่ยมใจ๋นะ อี่ป้ออี่แม่ บางคนดำเนี่ยมาใส่เสื้อแดง บางคนดำเนี่ยมาใส่เสื้อขาว โอ้ ไปซื้อผ้ากับเจ๊ก อ๋อ นี่ใส่ร้าย ใส่ร้าย อันนี้ก็ใส่ร้ายน่ะ พอดีเลย พอดีเลย เปิ้นขายขายมันก็ว่าดีหมดก็ เนี่ย เจ๊ก อันนี้เสื้อตั๋วเต้าหื้อ เอาตั๋ว 25 บัก เห็นเหรอ ตั๋ว 25 โอ้ เอามาล่อฮอดแล้ว โอ้ มันใค่กับไปหน่อยเน่อ ใส่บ่ได้เน่อ ป้อเจ๊ก เนี่ย มันใค่กับ โอ้ย ผ้าของอั๊วนี่มันผ้าชนิดลี ไปซัก ไปซักซะ เออ ไปซักแล้วมันก็จะยืด ยืดแล้วก็ใส่ร้าย โล มันใค่ขายโล ไปยืดไปเหยียดอย่างหมอน่ะ ซื้อมาตุ้ยโล ตุ้ยเหลือสนีกาหลงก่อน ซักปุ๊บมันหดเหลือเก่าก่อน เอาไปใส่เมียดูกแตกหมด เอ็นดูกเอ็นแตกหมด อ้าว จังใดแหมหมดจ๊ะ สาธุเจริญพร ไหว้สาเจ้า อาจ๋ารย์ คือน้องพรสถิตมันดับไปอะเดี๋ยว อ๋อ ไหนกะอู้คนเดียวนี่ไปทำบ่ เจ้า เออ กะอู้คนเดียว ใค่หัวคนเดียวนี่ ตะกี้อู้เถิงไหน ดังโซโซอยู่เนี่ย อ๋อ เออ มาแล้ว มาแล้วเจ้า ขอบคุณเจ้า ไหว้สาเจ้า ตะกี้อู้เถิงไหน เออ คลื่นมันดับอยู่ ตะกี้อู้เถิงไหนนะ อี่แม่ ต๋ายแล้ว อู้คนเดียว ใค่หัวคนเดียวเหรอ เออ หมู่นั้นได้ยินสักคน หมู่นั้นได้ยินใค่หัวสักคน ตะกี้อู้เถิงไหนจ๊ะ อู้เถิงว่า วิทยุ ต๋อนนี้ออกแล้วครับ เมื่อกี้ไฟดับ อ๋อ น้องสถาพร น้องนัดว่าเมื่อกี้ไฟดับ ตี้วัดบ้านเฟิดสถิต วิทยุดับครับ ต๋อนนี้ออกแล้วครับ เมื่อกี้ไฟดับ เออ ดับเถิงนาทีเก่า อ๋อ ตะกี้อู้ไปเถิงไหน มันหอมแล้ว ตี้ผ้ามันยืดได้นะก่ะ ผ้ามันยืดได้นะ เฮาอู้เถิงว่า คบคนหื้อผ่อหน้าเนาะ เอาว่าแหมกำ ไหนหัว เฮาก็ว่าไปเรื่อยๆ ตะกี้มันหายไปเหียละ คบคนหื้อผ่อหน้า ซื้อผ้าหื้อผ่อสี คบคนหื้อผ่อหน้าจะได้ ป้อแม่คนเฮาบางคนเนี่ย ดูหน้าซื่อหน้าใสแต่ใจ๋เสือ บางคนหน้าเนื้อแต่ใจ๋เสือก็ย่อมมี ทำหื้อคนเฮาตกอยู่ในภาวะความอันจะเป๋นอันตราย ตกอยู่ในสภาวะแห่งความวิกฤตในชีวิต บางคนก็จื้อกู้เงินกู้ทองขอหื้อเปิ้นจ้วย บางคนว่าเดี๋ยวจะคืน เดี๋ยวจะแตน เดี๋ยวจะใจ๊ สุดท้ายมากลายเป๋นได้ เนี่ย หื้อเกิดความเอาเปรียบกั๋นล้ำไป นี่ คบคนผ่อหน้า ปัจจุบันเนี่ย ป้อเฮาอะ ขนาดพระพุทธองค์ได้ซี้สอนว่า การคบมิตร มิตรที่ดี มิตรที่ควรคบ และมิตรที่ไม่ควรคบก็มีอยู่นะ อ๋อ เรื่องนี้มันยาวเนาะ เวลามันก็ใก้ก้นเข้ามา มิตรที่ดีและมิตรตี้บ่ดีนี่ มิตรหวังปอกลอกนี่ มิตรตี้บ่ดีแหม มิตรไม่ดีมีกี่อย่างนี่ มิตรตี้บ่ดีคือมิตรเทียมนี่ มิตรรูปปฏิรูปต๋ามหลักพุทธศาสนา สิงคาลกสูตร มีสี่จ๋ำพวกตี้ควรหลีกเลี่ยง ได้แก่ นึ่ง คนปอกลอก คนดีแต่อู้หรือดีแต่พูด คนหัวประจบ แล้วก็คนชักชวนไปในตางตี้ฉิบหาย อันนี้เรียกว่ามิตรตี้บ่ดี ป้ออีแม่ มิตรปอกลอก เอาแต่ได้ขีด เอาแต่ได้ฝ่ายเดียว เฮาจ้วยมันเต๋มตี้อะ เฮามันตึมใจ๋มาตางเฮา เฮามีก๋านมีงาน ไปบอกมันตึมมา โอ้ แต่งว่าลืม แต่งว่าบ่ฮู้เหีย แต่ว่ามันมีก๋านมีงาน เอากั๊ดเอาซองมาบอกจู๋ตี้ เฮาไปโคตรนา โคตรนาเอี้ย กึ๊ดจะเอาอย่างเปิ้นอย่างเดียว นี่ ยอมเสียน้อยโดยหวังจะเอามาก นี่ สี่ จ้วยเหลือเมื่อตั๋วเองมีภัย นี่ คบเปื้อนเพราะเห็นแก่ประโยชน์ โด มันจะนักไปติ๊กๆ ว่ะ สอง คนตี้ดีแต่อู้คือไร้ประโยชน์ คืออู้ทวงบุญทวงคุณ โอ้ สมัยก่อนเนาะ สมัยตั๋วตุ๊กตั๋วยาก แม่ตั๋วมายืมข้าวแม่เปิ้นอยู่ เอี้ย บางคน เฮาก็ม่วนละนี่ แอ่วตวยกั๋น กิ๋นตวยกั๋น แต่ใค่ยืมเงิน ใค่ยืมทองเฮา จะเอาประโยชน์กับเฮา จ๋ำจ้วยเฮาเติมน้ำมัน เอารถเฮาไปแต๊ๆ อย่าว่าสมัยก่อนนะ สมัยนั้นสมัยนี้ อย่าอ้างฝนอ้างลมนะ นี่ อ้างเรื่องอนาคตตี้ยังบ่เกิด เอามาอู้ นี่ สงเคราะห์ด้วยสิ่งตี้บ่มีประโยชน์ จะใด สิ่งตี้บ่มีประโยชน์คือ ก็อย่างบางคนน่ะ โอ้ย ของตี้เปิ้นใจ๊อะ ของตี้เปิ้นมีแล้วก็เอาไปหื้ออยู่อะ บางคนเปิ้นมี เปิ้นฮ้องเอาเป้าห้าวไปขายสวน บางคนเปิ้นมีสวน เออ มีสวนว่ะ เปิ้นเยียะสวนมะขามเป๋น 10 ต้น 20 ต้นอะ เปิ้นก็ยังได้ขายมะขาม มาแอ่วหา เออ เปิ้นก็เอามะขามนี่มาสู่ตั๋วเอี้ย แต่ก็เก็บมะขามของเปิ้นน่ะ ตี้เปิ้นไปแอ่วหาน่ะ มะขามนี่ลำๆ เอี้ย กั๋วเสียประโยชน์ นั่นก็อีป้ออีแม่ ของเปิ้นน่ะ ตี้เปิ้นไปแอ่วหาตั๋วน่ะ เก็บไว้ เอามาตี๋คืน เนี่ยนะ คนเฮาน่ะ เออ เมื่อมีเรื่องก็เปิ้งปาบ่ได้ นี่ อันตี้สามคือคนหัวประจบ คือ เออ เปิ้นดีก็ว่า เออ ดีอะ เปิ้นซั่วก็ เออ ซั่ว ว่าต๋ามใจ๋ เออ ต่อหน้าสรรเสริญ ตังหลังนินทาก็มี เออ ลับหลังนินทา ตังหน้าสรรเสริญก็มี นี่ อันตี้สี่คือชักชวนไปตางตี้ฉิบหาย คือ ชวนดื่มกิ๋นสุราเมรัย ชวนเที่ยวกลางคืน ดูเล่นก๋านพนัน และดูก๋านละเล่น นี่ นี่ข้าอธิบายหลวกๆ นะ เวลามันจะใก้ก้น อีแม่ ตะกี้ไฟมันดับไปเนาะ มันสมัครไป อ่ะ มันได้จะปั๋นเวลา หื้อจะโทรพ่องกับใผโทรเนาะ เพราะเวลามันก็สั้นสิ ตะกี้อู้เถิงเรื่องว่าปิยวาจา อู้เถิงเรื่องนกแขกเต้า เออ นกแขกเต้าอะ นกแก้ว พ่องกั๋นลักไขหัวหั้นตะกี้นะ แข้งข้างซ้ายว่าจะได้สวัสดีเจ้า เองก็ แข้งข้างขวาว่าจะได้ก็ ขอบคุณเจ้า โอกาสหน้ามาใหม่เน่อเจ้า เอี้ย ตะกี้ยายแก้วถ้าลักไขหัวหั้นละก้าเนาะ ยายแก้วถ้าลักไขหัวหั้นนะ เนี่ย อีป้ออีแม่คนเฮาน่ะ ปิยวาจ๋าคนเฮามันจะเหมือนกั๋นเนาะ ก๋านทำมา อาชีพประกอบเลี้ยงชีวิต สิ่งต่างๆ มันก็เป๋นองค์ประกอบตี้หื้อหันปัจจุบันทันด่วน สิ่งต่างๆ ตะกี้ได้เล่าไป อ่ะ ปู๊นน่ะ นี่สักวันศุกร์หน้าจะได้เล่าต่อแหม เพราะมันเวลามันใก้จะหมดนี่แหม ตะกี้เฮาเล่า มหินขวางสัตว์ตะตี้แข่งขันเนาะ ได้ลืมแหมกำเนาะ เพราะวันอาทิตย์หน้าเฮาจะมาลืมแหมกำ เพราะเวลามันใก้จะหมด เหลือแค่ 5-6 นาที เอา เล่าเก๊ามาใหม่ จับหนอนใส่ห้า ลักหมาหื้อเสีย ปี้เขยน้องเมียไว้ใจ๋บ่ได้ จาดแมงบงบ่ต๋ายกั้นใบไม้ ฮ่อมหนูหนูไต่ ฮ่อมในในยัน เปิ้นว่ากิ๋นส้มไปโจมหาหวาน อดจักได้สารได้ซ่ากวยน้อย เอาฝาจนดอยบ่แตกก็ม้าง จัดเจี้ยขึ้นก้างบ่ท่ามาแป๋ง ตกต๋าออกแฮงลู่แซงกั๋นขึ้น จัดเจี้ยเตียวดินหากิ๋น ลุ่มตื้นปกยอดตังคืน มันก็ตึงบ่ยัน นี่ ยกขึ้นใส่ก้าง มันตึงบ่หวั่น ฮ่อมใผฮู้มัน สอนกั๋นบ่ได้ อู้บ่ถูกลาย สอนไปก็ก้าน อันนั้นนี่อันตะวา อันนี้บอกว่า มหินขวางสัตว์ตะตี้แข่งขัน จั่งหุม เสียตี้มันสะต๊อนใส่หน้า บางทีเป๋นนาย บางรายเป๋นข้า 10 เฮือก้า บ่เต้านา บ่เต้าเข้านาดอ 10 เจือกมัด บ่มั่นเหมือนปอ กำปากกำคอ มัดกั๋นบ่ได้ นาบ่หลาย กิ๋นฝายสองต้าง นี่ นาบ่หลาย ตะกี้ลืมอธิบายตั๋วนี้แล้วเนาะ ข้ามไป อ่ะ เดี๋ยววันติ๊ดหน้าก่อน มันสับสนกับพ่องกะโทรเข้ามาตะกี้เนาะ พ่องกะโทรเข้ามาตะกี้ พ่องกะ เวลามันด่วนตวยเนาะ มันพ่องกะไฟดับแหม วุ่นวายกั๋น อี่ป้ออี่แม่เนาะ ใผจะโทรเข้ามา หรือว่าอู้มาจะสนทนากั๋นสักหน่อยนะ ก่อนจะว่าลากั๋นไป เฮาก็ฟังกั๋นไปเนาะ อี่ป้ออี่แม่เนาะ ใผจะโทรเข้ามาเนาะ อาตมาภาพก็ยกเวลาหื้ออี่แม่โทรมาเนาะ เหลือแค่ 4 นาทีเนาะ ถ้าใผโทรมาก็จะอู้ไปต่อหื้อจบเนาะ สาธุ เจริญพร เจ้า อันตี้ยายนั้นบอกว่าท่านอาจารย์ยังบ่สบายน่ะ มันเป๋นเทปของตุ๊ปี้เก๋อะเจ้า อ๋อ เป๋นเทปเก่าแหละโยมแม่นละ แม่นละ เทปตั้งเมื่อเดือนมกรา วันศุกร์เดือนมกราแล้วล่ะ อ๋อ เจ้า โยมแม่นี่จ๋ำทีแต๊ โอ้ย สาธุ สาธุ วันเตี้ยมกราวันตี้จ๋ำได้หมดโยมแม่ เออ แม่นเปิ้นอันเจ้าจ๋ำอยู่ตี้เปิ้นไปจ๋ำขั้นไดหื้ออันหนังนั่นน่ะ เออ อ๋อ แต่ว่านี่มันเป๋นเทปเก่า อ๋อ เป๋นเทปเก่า วันนั้น เปิ้นฮอดต๋อนตี้นั่น วันนั้นไปสิงคโปร์ ญาติโยมน่ะ บ่ได้บอกหื้อสัตว์ บ่ได้บอกหื้อญาติโยม แอบไป เจ้า งานด่วนเข้ามา วันพูกออกก่อเจ้า วันพูกออกแน่นอนโยมแม่ กำกาดำต๋อนตี้ 4 กำลังรอฟังกำกาดำเนี่ยเจ้า สาธุนะโยมแม่เนาะ อันนี้จ๋ำ จ๋ำดีนะเจ้า สาธุ สาธุ สุขภาพรักษาด้วยเน้อเจ้า สาธุนะ อ๋อ กระจ่างใจ๋ละ โยมแม่เปิ้นว่าเป๋นเทปเก่าตุ๊ปี้เก๋ มันตึงอุ้มละ มันจะอานัตตุ๊เก๋ผีบ้านนะ สาธุ โยมแม่ยายแก้ว อ้าว เออ ม่วนเน้อ วันนี้น่ะ ตลกดีขนาดเลย ลากไข่หัวคนเดียวเนี่ย แม่แก้วเลี้ยงนก ลากไข่หัวคนเดียวเนี่ยกัน โอ้ สอนนก นกแก้ว เออ นกแก้ว มันสอน หวัดดีเจ้า เอ็นะ เออ เจ้า จักสองข้างแล้ว วันนี้คนเดียวนะกะ ถ้าจักสองข้างแล้วมันจะว่าจะใด กูกะตางหงายกะอีง่าว มันกะเนี่ย ปิยะอาจ๋ารย์น่ะ เอา เอาตลก คนนี้ล่ะ ธรรมะพื้นบ้าน พื้นบ้านเนี่ย แหม มันเข้าใจ๋ง่ายนี่เนาะ เจ้า สาธุเน้อ ยายกะ เออ ยายกะสุขภาพแข็งแรงเน้อ ไปหาหมอตะวา มีผลหยังก้าแม่ โอ้ น้ำต๋าลขึ้นหมดเลย 160 ไปลักกิ๋นหยังมา ไปลักกิ๋นหยังมา กิ๋นหยัง ของหวานนะกะ ทำมาหวาน ลูกซื้อของหวานมาหื้อกิ๋น เออ เนาะ ย้อนฮักแล้วเนาะ เจ้ามันตวยแม่เนาะ ในกั๋นนั้น สาธุ สาธุ โยมแม่เน้อ เจ้า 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 แม่เป๋นก๋ำลังใจ๋เน้อ สาธุเน้อ เจ้า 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 นะ สาธุ เจริญพร ไหว้สาเจ้า สาธุ โยมแม่ เจ้า อาจ๋ารย์มั่นเอื้อมเน้อ แม่ ขวัญดาวมันเอื้อมเจ้า โอ้ย สาธุโยมแม่เนาะ ชัดเจนน่ะแม่บ้านเฮาเนาะ เออ อาจ๋ารย์ หนูมาตังหมดนะ ถูกเนาะเจ้า คนเฮาเนี่ย ปากเนี่ย มันบางทีมันก็เป๋นอย่างนั้นแต๊ นั่นน่ะ เคยได้ไปเคยเสียเนาะ แม่นนี่แม่ คนเฮานะ แมวเขามาขี้ตี้บ้านแม่เนาะ แม่ก็ว่าให้แมวเนาะ แม่ก็เอาอยู่ไปขาย เขาไปไล่ยุคนอื่น มันเอาซื้อของมันเนี่ย นั่น นั่น แม่ก็เลยว่า เออ มันเสียแต๊ อีคนอย่างอี้นี่มันสมควรเข้าใก้เลย มันน่าคบหา แม่นน่ะ เจ้า อาจ๋ารย์ฮู้มาเนี่ย ถูกหมดอะเจ้า ตังศีลตังธรรมแม่เข้าใจ๋หมดอะ สาธุโยมแม่เนาะ แต่นรกนั่นนะ แม่เคยจริงจัง ชอบมาเลี้ยงพ่องเน่อ ถ้าเลี้ยงแมว อันเลี้ยงนกเอา อีสานก็เหมือนกั๋นนะเจ้า อีสานน่ะ ถ้ากระตุกสองข้างมันเป๋นจั่งใด เอากูก็หัวเข้ามาเลย ไอ้เจ้า ว่า สาธุ สาธุ ว่าแล้ว มึงว่ากู กูสองข้าง กูก็อยู่บ่ได้ กูก็หัวเข้ามา มึงไปกว่า ว่า สาธุ สาธุเน่อโยมแม่เน่อ ขอหื้อกำลังใจ๋เน่อ สาธุ เวลาหมดพอดีเนาะโยมแม่เนาะ จากลากั๋นไป เวลาหมด หมดเวลาเน่อ ศรัทธาบรรดาอี่ป้ออี่แม่เน่อ จากลากั๋นไปโดยชั่วโมงนี้ เวลาหมด หมดเวลา อยู่ดีสบายเน่อ